나무를 삭아서 이제 또 나무를 좀 패야 됩니다. 나무를 펼 적에는 항상 옆에 가면 안 된다. 나무 펜드 옆에 가면은 안 된다. 왜 그런가 하면은 장작 패다가 이 장작이 휙 날아가서 또 이마 맞고 또 다치기 때문에 혹시 어디 가다가 이 장작 펜드에 이렇게 보고 또 구경한다고 옆에서 이렇게 있다가 장작이 한 대 맞고 말이라 인구하는 일이 없도록 하기 위해서는 안 가는 것이 좋다. 그래서 지금부터 장작을 피기 전에는 항상 몸을 풀어야 돼. 몸을 이 도끼를 들고도 몸을 딱딱 이렇게 좀 풀고 세상 사람들은 나를 보고 왜 그렇게 사느냐고 물어보는데 참 이렇게 이제 노래 한 가닥 하고 이제 한번 또 해보겠습니다. 잘 나갑니다. 이제 아주 좋아요. 나무가 좀 말랐어요. 탁 퍼나가지 이렇게 놓고. 날씨가 안 좋아. 날씨가 안 좋아서 좀 나무를 펴놔야 돼. 나무를 펴놔야지. 또 눈이 내리고 이러면은 깨지요. 이렇게. 자, 요놈은 어떻게 펴나 보자. 이 나무랑 결이 있어. 결을 보고 나간다. 결을 보고 해야지. 결을 보고 막무가내 핀다고 나가는가? 나가나? 옛날에 양반집 모순들이 그런 얘기 나오잖아. 아니 장작 좀 팰까요? 이런 우스갯소리 나오죠. 이거는 바로 힘이야. 힘. 장작을 많이 피다 보면은 힘이 생긴다 이 뜻입니다. 자, 나무를 산에 아무리 많으면 뭐하나 집에 갖다 놔야 내 나무지. 아이 그 자식 거지. 뭐 네가 안 따게 되면 내가 놔두나 끝까지 펴지. 내가 끝까지 끝까지 팬다니까. 하하. 나무 힘이야. 힘. 힘이라고. 힘이 없으면 안 돼요. 우리 여러분들도 운동을 하셔야 돼요. 운동을. 이 관절이 이 운동이 얼마나 되는 거예요? 한 방에 나가죠. 한 방에 쫙 나가니까 또 기분이 좋네. 기분이 좋아. 자, 안 나간다 이거지. 계속 두드린다. 계속 두드려. 임마 이거 안 나가기만 해봐. 그렇지. 계속 두드릴 건데 안 나가고 백이 나. 응? 아직 네가 삭각 강사를 모르는구나. 이놈이. 응? 또 로운용 때려볼까? 나가네. 자 이제 이번에 이놈 참
아궁이 많이 풀리네 하면. 자, 한 마리 잡아 나가네. 이게 나무를 많이 펴보면은 잘 나가게 돼 있어. 이거 팰까? 이거 팰까? 장작은 이 방거치가 뭐냐? 일도 못하는 사람들이 장작을 펴면은 뗄 게 없다. 하도 쫑그러 나가지고 그래서 안 좋다 뭐 이 말이. 이건 뭐 나가나? 이건 뭐 나가나 안 나가나? 나가나 안 나가나? 야 이거 뭐 이런 게 있어. 그렇지. 10번 때려 안 나가면 100번 때리거든 이놈아. 이게 안 나가 100이나 나한테. 안 나가면 100번을 칠 것이 100번을 나한테 걸려봐라. 내가 나구나. 아이! 아이! 아따 이놈 봐라. 오호. 뭐 이런 놈 있나? 쪼기는 좀 됐는데 한 번 때려볼까? 이야, 많이 불러야 되겠나? 많이 힘을 주옵소서. 힘을. 역시 많이 힘이 세네. 아유 고마워요 많이. 자 많이 한 번 더 힘을 줘. 한 번 더. 자. 와. 오. 또 누가 보면은 삼각강새. 이거 겁이 나네. 대단하다. 이거 한 번 더 패야 되겠는데. 너무 커. 이게 아궁이 들어가려고 그러면은 그건 갔는데 놔둘까? 이 정도면 아궁이 안 들어가겠나? 아따 크다. 이거 크다 뭐 많겠지. 이게 탁 나는 것도 이 마님 덕분에 마님. 역시 마님의 기운은 쎄. 허야. 아하. 뭐 소리 지는 게 그냥 나는구나. 응? 이걸 너무 짧게 펴면 빨리 타기 때문에 안 돼. 이게 좀 가다하게 펴놓으면 오래 가거든, 오래. 아궁이 들어가서 오래 타야 방은 열기가 오래 남으니까. 합니다. 하이! 오우. 오늘 장자가 또 많이 필 때 힘이 막 넘쳐. 어? 야, 근데 이놈은 또 패야 되나 말아야 되나? 이거 아이고, 이게 궁금하다. 이게 잘 나갈라나? 오늘 해보고 안 되면 또 내일 펴면 되니까. 응? 아우야, 이거 뭐라? 아우. 이거 뭐 천왕 우주꽃이야, 나무가. 아. 아무리 굵어봐라, 이놈아. 예?
내가 이 마님의 힘을 빌려서 되잖아. 니까지 안 나가라. 나가지. 자식 말이야. 보통 나가줘야지. 아, 크기 크다. 원래, 응? 오, 뭐 이래. 아, 뭐야? 뭐 힘 있나? 아이고, 뭐 이래. 그래. 안 나가고 비기나. 이놈의 자식. 아이고, 완전 송진 덩어리. 이러니까 억신데 안 나가나? 나가지. 이놈의 자식. 네가 아무리 힘을 줘봐라. 힘을 줘봐라. 한 번에 안 나가면은 두 번, 세 번 계속 때린다. 계속 때릴 거야. 계속 때린다. 그래. 이 벌광이 이 송진이 소나무 속에 있는 송진인데 대단하네 이거. 옛날에 이런 걸 방에 떼면은 방 골이 다 맥혀요. 그런 때문에. 하여튼 선신령이 알아서 도와줘. 자, 이제 한 번 더 쪼개야 되겠다. 요거 너무 크네. 야, 이거 오늘 못 팔 줄 알았더만. 그래도 이놈이 짜게 되네. 이게 얼마나 굵어요? 여기 굵기를 봐요, 굵기를. 뭐 이런 게 있나 또. 이게 안 나게 콧물만 나네. 이 날씨가 추워서 나. 네? 안 나가고 배기는가? 안 나가고 배기 치가. 이거 봤지? 이 짜게 저거 봤지 이게? 안 나가고 배기야. 안 나가고 배기냐고. 이 정도면은 한 개 넣으면 한참 파겠네. 한참 파겠어. 한참 파겠어요. 이 정도도 그냥 빼도 되고. 이것만 한 번 더 쪼개면 되겠네. 여기 이따 더 펴가지고 딱! 혼자 약했나? 앉아! 어이! 아이! 아이고 안 나간다 이거지? 에이! 보자 그래. 자! 아하! 올테이크 다 폈다. 요건 또 커도 이것도 패면 너무 빨리 탈 것 같고 이 정도를 하고 오늘 정리 끝났어. 야, 안 될 것 같지만 다 폈네. 그래 뭐니 해도 마님이 최고야. 이렇게 나무를 패야지만이 이렇게 방에 불을 떼가지고 꿀떡에 또 연기가 나고 세상이 지가 이렇게 돌아가는 겁니다.
자궁이 지금 불을 떼고 있죠 지금.